హలో అండి. ఈరోజు అరబీ వాళ్ళు ఇష్టంగా తినే పావురాల ఫ్రై ఎలా చేయాలో చూద్దాం. ముందుగా ఒక పాత్ర పెట్టి అందులో 1 టేబుల్ స్పూన్ ఆయిల్ వేయాలి. ఆయిల్ వేడెక్కిన తర్వాత చెక్క, యాలకులు, లవంగాలు వేయాలి. అరబీ వాళ్ళు పావురాలని హమామా అంటారు. ఉల్లిపాయలు వేయాలి. వెల్లుల్లి, అల్లం ముక్కలు, వీటిని దోరగా వేయించాలి. తర్వాత ఇందులో 1 స్పూన్ ధనియాల పొడి వేయాలి. ధనియాల పొడి మిక్స్ చేసిన తర్వాత ఇందులో శుభ్రంగా కడిగి పెట్టుకున్న పావురాలను వేయాలి. అరబీ వాళ్ళు వీటిని హమామా అంటారు. ఇప్పుడు పావురాలకి సరిపడా సాల్ట్ వేయాలి. 1/2 స్పూన్ పసుపు వేయాలి. వీటన్నిటిని బాగా మిక్స్ చేయాలి. మిక్స్ చేసిన తర్వాత ఇందులో పావురాలు ఉడికించడానికి కావాల్సినన్ని వాటర్ వేయాలి. వాటర్ వేసి మిక్స్ చేసి మూత పెట్టి వీటిని 40 మినిట్స్ లేదా 50 మినిట్స్ వరకు ఉడికే వరకు వీటిని ఉడికించాలి. నాకైతే ఇక్కడ 50 మినిట్స్ టైం పట్టింది. ఈ ఉడికిన పావురాలను తీసి ఒక ప్లేట్లో సపరేట్గా పెట్టుకోవాలి. ఇప్పుడు 1 స్పూన్ ఆయిల్ వేసి ఉల్లిపాయలు వేసి లైట్గా వేయించాలి. వీటిని ఫ్రై చేయడానికి ఉల్లిపాయలు ఎక్కువగానే పడతాయి. ఉల్లిపాయలు లైట్గా దోరగా వేగాయి. ఇలా వేగిన ఉల్లిపాయల్లో 1/2 స్పూన్ సాల్ట్ వేయాలి. పసుపు వేయాలి. సాల్ట్, పసుపు ఉల్లిపాయలకు బాగా పట్టేలా మిక్స్ చేయాలి. ఇలా మిక్స్ చేసిన ఉల్లిపాయల్లో ఈ పావురాలను వేసి వేయించాలి. ఇలా వేగిన పావురాలలో 1 స్పూన్ ధనియాల పొడి,
హాఫ్ స్పూన్ మిరియాల పొడి వేసి మిక్స్ చేయాలి. ఈ మిరియాల పొడి, ధనియాల పొడి ఈ పావురాలకు పట్టే వరకు కొద్దిసేపు ఫ్రై చేయాలి. అంతే, ఎంతో టేస్టీగా ఉండే పావురాల ఫ్రై రెడీ. వీటిని అరబీలో హమామా అంటారు. అరబీ వాళ్ళు వీటిని బూసులతో తింటారు. అరబీ వాళ్ళు ఇష్టంగా చేసుకునే పావురాల ఫ్రై రెడీ. మీరు కూడా ఎవరన్నా తెలియని వాళ్ళు ఉంటే ఇలా ట్రై చేసి చూడండి, చాలా బాగా ఇష్టంగా తింటారు. థ్యాంక్ యూ సో మచ్.